ވިޔަސް ޕެޓެއް ވިޔަސް އޭގެ މާނައަކީ އެ ދެމީހުން ދޭތެރޭ ޕެޓާ ތިއްތިޔާ ދޭތެރޭގަ ހުންނަ ގުޅުން. ބިރުވަންނަ އެއްވެސް ކަމެއް ނެތް، ހެވިފަ އޭނދީ ހަމަ ވަރަށް ސަޅި. އަސްލު ހަގީގަތުގަ ނިޒާމް ދެކޭ ގޮތުގަ ރަނގަޅު. އެކަމަކު ފޮޓޯ ޝޫޓުގަ ހަމަ ހޯޕްލެސް އިނގޭ، ހޯޕްލެސް ހަމަ. ތީ ދެން ހަމަ ތީ ކަންނޭނގެ ނިޒާމަށް ހީވަނީ ލިބިފަ އިން އެއްޗަކީ. އެހެންވީމަ އެއެއް ނޫން އިނގޭ އަސްލު ވަރަށް ރީތި އެއްޗެހި ލިބުނީ. ހަމަ ކޮންމެ ޕޯސްއެއް ވެސް ހަމަ ރީއްޗަށް ހަމަ ތިގޮތަށް ހަމަ އެކްސްޕްރެޝަންސް ވެސް ގެނެވުނީސް ދޯ. އެ އެކްސްޕްރެޝަންއަކީ ހަމަ މިހާރު ތި އިންނަނީ ތި އެކްސްޕްރެޝަނުން ހަމަ އެބަ އިނގޭ ހަމަ މީ ވަރަށް ވެސް ހަމަ ގެންގުޅޭ އެއްޗެއްކަން، ހަމަ ބިރެއް އެއްވެސް ނެތްކަން. އެކަމަކު ދެން މުޅި ފޮޓޯ ޝޫޓް ދިޔައީ ހަމަ ހޯޕްލެސްކޮށް ހަމަ. އެހެންވީމަ އެކަމު އެބައިން އެއްޗެއް ނެގިފަ. އެހެން ވިސްނާލީމަ އެބަ އިނގޭ ހަމަ ޓްރައި ކުރީމަ ހަމަ ކޮންމެ ކަމެއް ވެސް ވާނެކަން. ނެތި ފޮޓޯ ހަމަ އޯކޭ. އަސްލު ދެން ފޮޓޯ ޝޫޓް ދިޔަވަރަށް ބަލާ ދެން ހަމަ ލަކީއޭ ބުނެވޭ ނިޒާމަށް ތީތި ލިބުނީތީ. ޒީ. ފޮޓޯއެއް އެހާ ރަނގަޅެއް ނޫން. މާ ބޮޑަށް ފަހަތަށް ގޮއްސަ ކުޑަކޮށް ހިޔަނި ވެސް އެޅިފަ އެހެރީ އެއްކަން މާ ބޮޑަށް ހައިޑް ވީމަ. ދެން އެވަރަށް އަތްލަން ކެރިއްޖެ އަސްލު ކެރޭނެ ކޮންމެސް ޕޯސްއެއް ޖައްސަން. އެހެރީ ވަރަށް ހަމަ އެއްކޮށް އަތްލާފަ ދޯ. ދެން ޓްރައި ކޮށްލިނަމަ އަސްލު ރަނގަޅުވީސް. ފަކުރު ގަންނަ. ބިރެއް ނުގަނޭ. ފަކުރި އޭތި އަޑިއަށް ދަނީ އަތްލީމަ. އެހެންވެ. ދެން ކީއްވެ އެލިމިނޭޓް ވިޔަސް ހެވޭ ބުނީ؟ އޭތި ފަކުރި އަތްލަން. އެލިމިނޭޓް ވިޔަސް ހެޔޮ. އަސްލުވެސް. ނުވަތަ އެގަޑީގަ ބިރުން ބުނެވުނީތަ ނުވަތަ ހަމަ އަސްލު ހެވީތަ؟ ނޯ. ޒީއަށް ހީވަނީ އެވަރަށް އަތްލަން ކެރިއްޖެ ކެރޭނެ. ބިރެއް ނުގަނޭ އޭތި. އެންމެ ފޮޓޯއެއް ނެގިފަ އިނީ. ދެން ހުރީ ހެވިފަ، މާ ބޮޑަށް ހެވިފަ. ދެން މިހެން ގޮސް އެކަހަލަ ގޮތަކަށް ދެން ޓްރައި ކުރަންވާނެ. މިހާރު ޕްރޮޕެއް ދިނީމަ މިސާލަކަށް މި ޕެޓެއް ދޯ. ޕްރޮޕް ބޭނުން ކުރަން ޖެހޭނެ. ކޮންމެ ފޮޓޯ ޝޫޓެއްގަ މިސާލަކަށް ލިބިދާނެ ދެން އަންނަ އެތީގަ ކޮންމެސް އަނެއްކާވެސް އެހެން އެއްޗެއް. ދެން އެގޮތަށް ޖެހޭނެ ވިސްނަން. ކޮންމެ ފުރަތަމަ ފޮޓޯ ޝޫޓްގަ ކިރާމް ހަދާ ގޮތް ބުނީމަ އަބަދުވެސް ވިސްނަން ވާނެ ކިހިނެއްބާއޭ ހަދާނީ. ދެން އެގޮތަށް އެކަމާ ވިސްނަން ހުރެފަ ދެން ފެށީމަ ރަނގަޅުވާނެ. ކިރާމް ކީކޭ ބުނަނީ؟ ކިރާމަށް ދެން އެންމެ ކުޑަ ވެރައިޓީ ދެން ވާހަކައަކީ އެންމެ ފޮޓޯއެއް ދޯ. ކިރާމް ފުރަތަމަ ފޮޓޯ ޝޫޓް ފައްޓަމުން ވެސް ތިއްތި އަސްލުގަ ފޮޓޯ އެއާ ދޭތެރޭ ކޮންސެންޓްރޭޓް ނުކުރީމަ ކަންނޭނގެ އަސްލުގަ ބޮޑަށް މައްސަލަ ޖެހުނީ ވެސް. ކިރާމް ކިޔާދިން އިރު ވެސް ތިއްތި އެއަށް އެހާ ބޮޑަކަށް ދެން ނުވެސް ވިސްނާ ކަންނޭނގެ ކިރާމް ކިޔާދިން އެއްޗެއް ވެސް. ކިރާމް ބުނީ އަނެއް ބަލާށޭ، ކެމެރާއަށް ބަލާގެން ޕޯސް ކުރާށޭ ބުނީމަ ދެވަނަ ޕޯސް ކުރީ މިހެން. ދޫވެސް ނެރިފަ، ތިއްތިގެ ދޫވެސް ނެރިފަ ދޯ؟ ދެން އެ ހަމަ އެއްވެސް ގޮތަކަށް ނުގުޅޭނެ ދޯ؟ ދެން އެހެންވީމަ އެއީ ކޮންމެސް ވަރަކަށް ވިސްނަން ވާނެ ދޯ ބުނާ އެއްޗެއް. އޭރުންތާ ދެން މީހާ ޕްރޮފެޝަނަލް ލެވެލްއަކަށް ވެސް ދާނީ ދޯ؟ ދެން ތިކަހަލަ ޕޯޒެއް މީހަކު ކޮށްފާނެތީވެ ކިރާމް އެ ލައިޓިންގްސް ހަދާފަ އޭނދީ ތިހެން ވެދާނެތީ. އެހެން ވީމަ ތީ ތީނދީ ސަލާމަތްވެފަ ކުޑަ ކުޑަކޮށް ކިރިޔާ ތި ޕޯޒް އެކަނި. ތީގެ ވެސް ދޭތި ލިބުނީ. ދެން ލިބުނީ މިހެން އިން ޕޯޒް. ދެން ވާގޮތަކީ ކިރާމް ކަންނޭ ތިއްތިގެ ދަތްދޮޅި މިހެން ނިކުންނަ އެހެން ހަދާ ފަސްދާ މިހެން. ޖަހަން އުޅޭހެން ދޯ. ނުގަންނަ އެއީ ނާވަސް މެދަށް ނިކުންނަނީ. އެކަމަ އެއީ ފޮޓޯގްރާފަރ ބަލަން ބޭނުން ނުވާ އެއްޗެކޭ. އެ ރަނގަޅު ކުރަން ޖެހޭނެ. ތިއްތިއަށް އިނގޭ އެހެން ވާކަން. އެހެން ޕޯޒެއް ނުދީބަ ދެން އެހެން ހަދާފަ އިންނަ ކަހަލަ ޕޯޒެއް. އޭރުން ކިހާ ހަޑިވާނެ އަސްލުގަ. މި ވާހަކައަކީ މޮޑެލް ޗެލެންޖެއްގަ ބައިވެރިވެގެން އުޅޭ އިރު، ކޮންމެ ކުއްޖެއް ކައިރީގަވެސް މި ބުނަނީ، ކޮންމެ ކުއްޖެއްގެ ވެސް އެންމެ ރަނގަޅު އޭނގަލް ކިރާމަށް ދޭށޭ، ބައިވަރު ވެރައިޓީސްތަކެއް ދޭށޭ، އޭރުން ކިރާމަށް ލިބޭނެ އެންމެ ރަނގަޅު ފޮޓޯ ޗޫސްކޮށްލަން ވަރަށް ސަޅި ޗާންސެއް. އޭރުން ތިމީހުން އެލިމިނޭޓް ނުވާނީ ވެސް އޭރުންނޭ. އެހެން ބުނާއިރު ޓްރައި ކުރަން ވާނެ. މީ ޗެލެންޖެކޭ. އެއްވެސް ވަރަކަށް ދެން ޓްރައިއެއް ނުކުރެވޭ ދެން. ވަރަށް، ވަރަށް، ވަރަށް ސަކަރާތް މި ފަހަރު. ދެން ކިރާމް ދެން ހީވެސް ނުކުރަން ތިހެން ވާނެ ކަމަކަށް ވެސް. އެކަމު ދެން ނޭނގެ، ވަރަށް ސަކަރާތް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ އެކި މީހުންނަށް ހުންނާނީ އެކި އެއްޗިހި. މިސާލަކަށް ތިއްތިއަށް ފަކުރު ގަންނަ އެއްޗެއް އެހެން މީހަކަށް އޯކޭވެސް ވެދާނެ، އެހެން މީހަކަށް ފަކުރު ގަންނަ އެއްޗެއް ތިއްތިއަށް އޯކޭވެސް ވެދާނެ. އެހެންވީމަ އެންމެންނަށް ވެސް އެކެއްޗެއް މިދެނީ އެހެންވެގެން. އެހެންވެ ޓްރައި ކުރުމަކީ އޮންނަ ކަމެއް. ކިރާމް މިހެން ތިއްތި އެހެން ހަދާށޭ، އެހެން ހަދާށޭ، އެހެން ހަދާ ފޮޓޯގްރާފަރެއްގެ ހައިސިއްޔަތުން އަސްލު ފޮޓޯގްރާފަރެއް ކިރާމް ބޭނުންވެސް ނުވާނެ. ތިއްތި ތިހެން ހަދާ، ޕްލީޒް، ޕްލީޒް، ޕްލީޒް. މިއެއް ނޫން އަސްލުގަ ޖެހޭނީ ގޮތަކީ ވެސް. ތިއްތި އަމިއްލައަށް ޖެހޭނީ ވާހަކައަކީ ކިރާމަށް ދޭން. އޭރުން ކިރާމް ނަގާނެ. ތި ޕޯޒްގަ ވެސް އަސްލު ތިއްތި އިނީ މިހާ ކަހަލަ ލެވެލްގަ. ކިރާމް ތިރިވީމަ ތި ޕޯޒް ވެސް ނެގިފަ ތި އިނދީ ވެސް. އެހެން ނޫނަކަށް ނުވެސް ލިބޭނެ ތިއެއް ވެސް. ކިރާމް، އެކަ، އަނެއް. އަނެއް ކުރިން ބުނި ދޯ ހަމަ ކޮކްރޯޗް އެކަހަލަ އެއްޗިގަ އަތްލަން ނުކެރޭ. އެކަމަ ހަމަ އެންމެން ވެސް މީރި އަތްލާފަ ޕެޓް މިސާލަކަށް މިކަހަލަ އެއްޗިގަ ހަމަ ވަރަށް ވަރަށް މޮޅޭ ބުނެވެނީ. ކޮކްރޯޗްތަކެއް ވެސް ބިރެއް ނުގަނޭ. ވާހަކައަކީ އަދި ބިރުގަތުމަށް މީގަ އެބައުޅޭ ވަރަށް ބިރުގަތް ކުދިން ވެސް މީ. އެކަމު ޕޯސްތަކެއް ދިން، ވެރައިޓީސްތަކެއް ދިން. އޭގަ އަތް ލެވެން. ވާހަކައަކީ އަދި ބިރު ނުގަނެ އެމީހާ، ވާހަކަ ތިއްތިއަށް ފަކުރު ދާގަންނަނީ. އެކަމު އެޓްލީސްޓް މިހެން ހިފާލައިގެން ކޮންމެސް ވަރެއްގެ ދިން. ފަކުރުގެން އެތީގަސް އޭނދީ ހިފިފަތާ. ހިފިފަ. ހިފުނީމަ ދެން ދީބެ ޕޯސްތަކެއް. ދެން އާދޭސް ކޮށްގެން ޕްލީޒް، މިހެން ހަދާ ޕްލީޒް، އެހެން ހަދާ، އެހެން. ދެން ތިއްތިއަށް ހަމަ ދެން ބޮޑު ސަކަރާތެއް ދެން. އެއްވެސް ވާހަކައަކީ ތިހާ ހިސާބު ތިއްތި އައިމަ ތިއްތި މިފަހަރު ތި ދެއްކި އެއްވެސް ޕްރޮފެޝަނަލް ގޮތެއް ނޫން. މިފަހަރު ތިއްތި ކުރީ ޝޫޓްގަ ވަރަށް ރަނގަޅުވެފަ މިފަހަރު ހަމަ ޒީރޯ. އަނެއްކާވެސް އެންމެ ދަށަށް ކިރާމްގެ ނަޒަރު. އެހެންވެގެން ނުވާނެ. އަބަދުވެސް ޖެހެނީ އެއް ލެވަލްއެއްގަ ހިފެހެއްޓިފަ ހުންނަން. އެހެންނޫނީ މައްޗަށް ދާން ޖެހޭނީ. ބުނާ އެއްޗެއް ރަނގަޅަށް އަހަން ޖެހޭނީ. ނިޒާމް. ޝާނު ފޮޓޯ ޝޫޓްގަ އިނގޭ އިނގޭ ޕެޓްތަކެއް ބިރެއް ނުގަނޭ، ހަމަ ވަރަށް ކޮމްފޮޓަބަލް އިނގޭ. އެހެންވީމަ މި ފޮޓޯ ތީމް ތެރޭ ވެސް ހިމެނޭ ކޮމްފޮޓަބަލް. އެހެން އެބައި އެބަހުރި. ދެން އަސްލު މީގަ މި އިންނަ މައްސަލަޔަކީ އެހެން ކުދިންނާ އަޅާ ބަލާއިރު ޝާނަށް ހަމަ އެޑްވާންޓޭޖެއް. އެ ގިނަ ކުދިން ހަމަ ފަކުރު ގަނެ، ބިރު ގަނެފަ އިނީ. އެހެން އެބައެއް ނެތް އަސްލު ޝާނުގެ. އެހެން ނެތިއްޔާ ވަރަށް ސަޅި އެއްޗެއް ދެވުނީސް އަސްލު ދޯ. އެ ޕެޓް ބޭނުންކޮށްގެން ވަރަށް ރަނގަޅު އެއްޗެއް ދެވުނީސް. އެގޮ މިހާރު މީގެ އިން ގޮތުން ވެއްޖާ އޭނާނީ ހަމަ ޕެޓް ހިފާފަ. އިނގޭ ހިފާފަ އިން ގޮތް ވަރަށް ސަޅި، އަތްވެސް ވަރަށް ރީތި. މި ހިފާފަ އިން ބައި އިނގިލިތަކާ އެއްޗެހި. އެކަމަކު ފޮޓޯޔާ ޕެޓާ މި ތީމަކާ ގުޅުމެއް ނެތް. އެއީ މައްސަލައަކީ. އެކަމަކު އެއީ ނިޒާމްމެން ބޭނުންވާ އެއްޗަކީ. އޯކޭ، އެއްޗެއް ދެން ޕެޓް ހިފާލައިގެން އިނީ. އެކަމަކު މި ޝާނުގެ މޫނަށް ބަލާލީމަ އިނގޭ ޝާނު ވިސްނަނީވެސް އެހެން އެއްޗެއް. ޕެޓު އިންނަތާ އިނީ. ދެން އެ ތީނދި ފޮޓޯއެއް އޯކޭ، އޯކޭ ވެފަ. އެކަމަކު ހަގީގަތުގަ މި ބުނާ އެއްޗަކީ މި ބޭނުންވާ ތީމެއް ނުލިބޭނެ. ދެން ކޮނޑުވެސް އިންނަ، ޝޯލްޑަރވެސް ހަމަ އިންނަނީ ހަމަ އެއްގޮތަކަށް. ޕޯސްތަކަށް ހަމަ ނުކުރޭ. މި ޕޯސް ދެން އެހެން ޕޯސްތައް ކުރި އޭގެ ކޮންމެސް ކަމެއް މީގެ އެންމެ ބެސްޓް އެތި މި ސެލެކްޓް ކޮށްފަ. މީގަ މި އިންނަނީ ހަމަ ޝޯލްޑަރ ހަމަ ދޭ ހަމަ އީކުއަލްކޮށް މި އިންނަނީ އަތްވެސް ދެން ބޭނުންވި އެއްޗެއް ނޫން. ޒީ. ވަރަށް ރީތި ޕޯސް ދެވޭނެ މި އަތް ފުޅާ ކޮށްލާފަ މި އެކި ގޮތްގޮތް ހަދާލީމަ. ދެން ކުރިން ވިސްނަން ވާނެ ފޮޓޯ ނެގުމުގެ ކުރިން އަބަދުވެސް އެންމެން ކައިރިވެސް ބުނަން. ފުރަތަމަ ވިސްނާލާށޭ އަމިއްލަ ޕޯސް. ދެން ފޭސް އެކްސްޕްރެޝަން ކަމަކު ނުދޭ. އެހާ ފްރެންޑްލީ ލުކެއް ނޫން، ކޮމްފަޓަބަލް ލުކެއް ވެސް ނޫން. ދެން ހަމަ އިނީ ޕޯސް ކޮށްލާ. ދެން ކިރާމް. ކިރާމަ އޯކޭ އެހެން އިނީމަ. އަސްލު ވަރަށް ކޮމްފަޓަބަލް ވާހަކައެއް އެހެން އިނީމަ ކިރާމަ އަސްލު. އޯކޭ ދެން. ވަރަށް ކޮމްފަޓަބަލް ލުކެއް ދެން ވަރަށް އޯކޭ. އެކަމު އަސްލުގަ މައްސަލައަކީ ޝާނުގެ އެހެން ޝޮޓްސްތަކުގަ އަނެއް އެލްބޯ ހިއްލައިން އުޅޭތީ. މިހެން ވީމަކާ ބަލާބެލުމަކަށް އެހާ ކޮމްފަޓަބަލް ނޫން. އަބަދުވެސް މި ޖައްސާލާފަ ސްޕްރެޑް ވިނަމަ ވަރަށް މީހާ ރިލެކްސް ވެފަ އެހެން ވާނެ. އެކަމު އެލްބޯ ހިއްލައިން ވަރަށް ގިނަ ފަހަރު ޕޯސް ކުރީމަ ވާގޮތަކީ މީއްޗެއް އެހޭތީ ތަންކޮޅެއް އުނދަގޫ ހެން ހީވަނީ. އެކަމު އުނދަގުލެއް ނޫން ޝާނު ގެންގުޅުންލެއް. އެކަމު ބަލާބެލުމަށް ފޮޓޯއެއްތާ މި ނަގަނީ. ދެން ފޮޓޯއިން މީހަކު ބަލާފަ އިންނަ ކަމަށް ވަންޏާ ބުނާނީ ހާދަ އުނދަގުލުންނޭ އޭތި ގެންގުޅެފަ އޭނދީ ހިފަހައްޓާފަ އޭނދީ. އެކަމު މީގަ ކިރާމެން އަތް އެލުވާލާފަ އޭގަ އަތްލައިގެން އިން ގޮތުން ތިމަންނަގެ އަނެއް ޕެޓްއަކަށް އަސްލުގަ ތިމަންނަ އެހާ ގޯނާ ކުރާކަށް ބޭނުމެއް ނޫނޭ، ތިމަންނަ ވަރަށް ލޯބިން ގެންގުޅޭ އެއްޗެކޭ. އެކަހާ ގޮތަކަށް އިނގިލިތައް ވެސް މިހެން ބަހައްޓާލާފަ އެހެން އިނީމަ އޯކޭ. އެކަމު މުޅި ފޮޓޯ ޝޫޓްގަ އެ ބައިވަރު އެއްޗިހިތަކެއް ދިން އިރު ވަރަށް ގިނައިން ގެންގުޅެވުމެއް އެލްބޯ މައްޗަށް ނަގައިގެން. އެއީ އަސްލުގަ ކިރާމް ބޭނުމެއް ނުވޭ. އެއީ ތީމަކަށް ނުފެތޭ. ވާހަކަ މި ފޮޓޯގަ ދެން ކޮންމެ ގޮތެއް ވެސް ކިރާމް ވެސް ބަލާނީ އެ ކުއްޖެއްގެ އެންމެ ރަނގަޅު އޭންގަލް ބަލާފަ، އެ ކުއްޖަކަށް އެންމެ ރަނގަޅަށް މޭކަޕް ދެއްކިފަ އިން އޭންގަލްއެއް ބަލާފަ، އެ މުޅި އަނެއް ވާހަކައަކީ އެ ޕެޓް ގެންގުޅެފަ އިން ގޮތެއް ބަލާފަ، އޭތި ޗޫސް ކުރާނީ. ކުރާ ފޮޓޯ ދެން މި ފޮޓޯގަ އޯކޭ. އެކަމު މުޅި ފޮޓޯ ޝޫޓްގަ އެ ވިސްނަން ޖެހޭނެ ފޮޓޯގްރާފަރަށް އަބަދުވެސް ހުރިހާ އެންމެ ރަނގަޅު އެއްޗެހިތަކެއް ދޭން. އެހެންވެ އެބަ މީގަ ދެން ކިރާމަ އޯކޭ. އެބަ ރަނގަޅު ކުރަން ޖެހޭނެ ހުރިހާ ކުދިން ފަރާތުން ވެސް ހުރިހާ އެއްޗެއް ވެސް ދޭހެރޭ ވަރަށް ރަނގަޅު އެއްޗެއް. އޭރުން ކިރާމަ ރަނގަޅު އެއްޗެއް ޗޫސް ކޮށްލެވޭނެ. ކީކޭ ޝާނު؟ ޓްރައި ކުރާން. ބިރުގަންތަ އޭތި؟ ނޯ. ޝާނުގެ އަސްލު އަތް އެބަ ބުނޭ ބުނާހެން އިނގޭ މީ މަގޭ ޕެޓޭ ހަމަ ވަރަށް. އެކަމަކު މޫނެއް ނުބުނޭ. މޫނެއް ނުބުނޭ. އަތާ މޫނާއި ދޭއްޗެއް. އެހެން އެ ހުރިހާ އެއްޗެއް އެއްކޮށްލުން. ދެން ފަހަރަކު ދެން އެއްކޮށްލާނީ.